마요네즈 맛 없어. 치킨 마요가 이거 섞인 맛을 먹는 거 아니야? 아니. 됐어, 비벼 먹어. 도와줘?
엄마보다 니가 작지 않아. 아마 찾아. 어우, 어우, 순한 맛이야? 아니 보통 맛이야. 딱 자기는 보통 맛. 나 보통 사, 보통 맛이거든. 매우면 얘기해. 보통 사람이잖아. 난 매운 사람이야. 비슷하네. 비슷해? 여기 배달한데? 술은 그냥 안 되구나. 여기 모든 메뉴 포장 가능해. 와, 있어. 아빠가 더 좋아하네. 사장님 저희 사이다 하나만 주세요. 네? 사이다. 아, 별로.